น้อง มื้อนี้ยายสิพาต้มเนื้อ เฮ็ดเนื้อต้มพี่น้องน่ะ เนื้อตกโพดกัน ต้มเนื้อ เฮ็ดแจ่วขม แจ่วบีสู่พี่น้องกิน พี่น้อง มาเบิ่งยายบัดนี้ ขั้นตอนต้มนำยาย นี่พี่น้อง ค้างน้ำเดือดๆ ยายค้างไว้ มีข่า มีตะไคร้ ใบมะกรูด แล้วก็เอาเนื้อลงพี่น้อง ต้มเนื้อ ต้มเนื้อใส่บีพี่น้อง ขมๆ อำลำ ปิดฝาให้เดือด เดี๋ยวมาเบิ่งขั้นตอนต่อไปนำยาย ก็ใส่น้ำปลาแดก ใส่น้ำปลาร้า อันเฮาจั่งเอาบีใส่ บัดเฮาสิกินเฮาจั่งใส่บี ขมๆ จักหน่อย พี่น้อง ปิดไว้มันเดือด สุกแล้วพี่น้อง ต้มเนื้อใส่บีพี่น้อง ต้มเนื้อขมๆ อำลำใส่บี เบิ่งยายซิมเบิ่งสุก พอยัง แซ่บแล้วพี่น้อง อ่ะ รอไปกินนำยายเด้อบัดนี้ พี่น้อง เป็นตาแซ่บตาแซ่บ รอกินนำยายเด้อบัดนี้ รอไปกินนำยายเด้อบัดนี้ คลิปนี้ยายก็ขอฝากไว้แค่นี้ก่อนเด้อค่ะ รอติดตามคลิปหน้า ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งให้ยายเล่พาเฮ็ดพากินแหน่เด้อค่ะ สวัสดีค่ะ